ఎంతకీ తగ్గట్లేదా? ఈ 6 సహజ చిట్కాలు పాటించండి. దగ్గు తగ్గించుకోవాలంటే ముందు అది ఎందుకు వస్తుందో తెలియాలి. మన శరీరంలో కీలకమైన ఊపిరితిత్తుల్లోకి ఏవో సూక్ష్మ క్రిములు ఎంటర్ అయితే అవి కుదురుగా ఉండవు. ఊపిరితిత్తుల్ని తింటూ అక్కడే కాపురాలు పెట్టి అడ్డమైన రోగాలు వచ్చేలా చేస్తాయి. వాటిని తరిమేసేందుకు మన బాడీలోని మంచి బ్యాక్టీరియా ప్రయత్నిస్తుంది. అయితే ఆ బ్యాక్టీరియా తమరలేకపోతే అప్పుడు మనకు సమస్య మొదలవుతుంది. దగ్గు వస్తుంది. అది రాను రాను పెరుగుతూ చివరకు క్షయం వంటి వ్యాధులకు దారితీస్తుంది. అయితే దగ్గు రాగానే కొంతమంది మందులు వేసేస్తూ ఉంటారు. అలా చేయడం కరెక్ట్ కాదు. ఆ మందుల వల్ల చెడు బ్యాక్టీరియాతో పాటు మంచి బ్యాక్టీరియా కూడా చనిపోతుంది. అందుకే దగ్గు వస్తుంటే కనీసం 1-2 రోజులు వెయిట్ చేయాలి. అప్పటికి తగ్గకపోతే అప్పుడు మందుల జోలికి వెళ్ళాలి. ఈ గ్యాప్ లో కొన్ని సహజ పద్ధతుల్ని పాటిస్తే దగ్గు ఆటోమేటిక్ గా తగ్గిపోతుంది. ఆవిరి పట్టండి. ఇది మన తెలుగు రాష్ట్రాల్లో ఎక్కువగా పాటించే చిట్కా. ఓ గిన్నెలో వేడి నీరు పోసి దుప్పటి కప్పుకొని ఆ నీటి ఆవిరిని పీల్చాలి. ఇలా చేయడం వల్ల మ్యూకస్ లో కణాలు ముక్కలై శ్వాస చక్కగా ఆడుతుంది. ఈ ఆవిరి అనేది యాంటీసెప్టిక్ లా పనిచేస్తుంది. గొంతులో ముక్కులో బ్యాక్టీరియా క్రిములను చంపేస్తుంది కూడా. వేడి నీరు తేనె అనేది స్కిన్, ఆహారనాళం, శ్వాసకు ఎంతో మేలు చేస్తుంది. దగ్గు వచ్చే వారికి ఉపశమనం కలిగిస్తుంది. ఊపిరితిత్తులకు కావాల్సిన మాయిశ్చరైజర్ అందిస్తుంది. అందువల్ల గోరువెచ్చని నీటిలో ఓ టేబుల్ స్పూన్ తేనె కలిపి తాగాలి. అయితే డయాబెటిస్ ఉన్నవారు మాత్రం తేనె ఎంత తీసుకోవాలో ఆ జాగ్రత్తలు పాటించాలి. నిమ్మరసంలో విటమిన్ సి ఉంటుంది. ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది. ఉసిరికాయల్లో కూడా ఇది ఎక్కువగానే ఉంటుంది. విటమిన్ సి టాబ్లెట్లు వాడే బదులు సహజ పండ్లను వాడడం మేలు. నీటిలో నిమ్మరసం తేనె కలుపుకొని తాగితే గొంతు గరగర తగ్గుతుంది. దగ్గు కూడా పరారవుతుంది. తేలికపాటి ఆహారం తీసుకోవాలి. కొంతమంది ఎప్పుడూ ఫ్రైలు, స్పైసీ ఫుడ్ కావాలంటారు. దగ్గు వచ్చే సమయంలో మాత్రం అలాంటి వాటికి దూరంగా ఉండాలి. ఫ్యాట్ ఉండే ఫుడ్ కూడా తినకూడదు. నాన్ వెజ్ కి దూరంగా ఉంటే మంచిది. చక్కగా పండ్లు, కూరగాయలు, ఆకుకూరల ఆహారం తీసుకుంటే దగ్గు త్వరగా తగ్గిపోతుంది. ఉడకబెట్టిన గుడ్లు, క్లియర్ సూప్స్ వంటివి కూడా కొంత మేలు చేస్తాయి. మ్యులేది, ఈ పుల్లల్ని నమిలితే కూడా దగ్గు తగ్గుతుంది. ఇప్పుడు ఇవే పుల్లల్ని పౌడర్ రూపంలో అమ్ముతున్నారు. ఆ పొడిని టీ, అల్లం టీ, మిరియాల టీతో కలిపి తక్కువ షుగర్ వేసుకుని తాగితే మేలు కలుగుతుంది. కరకాయ, దగ్గును సహజంగా తగ్గించేందుకు ఈ కరకాయ బాగా ఉపయోగపడుతుంది. దీన్ని బుగ్గలో పెట్టుకుని దీని నుంచి వచ్చే చేదు రసాన్ని మింగేస్తూ ఉంటే ఓ రోజంతా అలా చేస్తే దగ్గు ఖచ్చితంగా తగ్గుతుంది. ఇన్ని సహజ పద్ధతులు పాటించినా దగ్గు తగ్గట్లేదంటే అప్పుడు మందులు వాడడం మేలు. మందులకు తగ్గకపోతే డాక్టర్ను కలవాల్సిందే. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ చేయండి. మీ వారందరికీ షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.